আমার আর লায়লার মার প্রেম কাহিনীর মাঝে রে ভাই, হঠাৎ করি একদিন ভুল বুঝাবুঝি অইগেলো। অনেক কষ্টর একটা কাহিনী রে ভাই। দুইজনর মাঝে যে সময় ভুল বুঝাবুঝি অয় রে ভাই, ইস, এক কষ্টর কাহিনী রে ভাই রে ভাই রে ভাই রে। তুমিতাইন তো জানো, আমার আর লায়লার মার হঠাৎ করি একটা অ্যাক্সিডেন্টর মাধ্যমে আমরা দুইজনর প্রেম অইগেলো। প্রেম অওয়ার পরে আমরার তো প্রতিদিন দেখা সাক্ষাৎ অয়, স্কুলো যাওয়ার সময় লায়লার মা ওদিক থাকি আইন, আমি ওদিক থাকি যাই। তেমুকার অতাত আমরার দুইজনর দেখা অয়, কথাবার্তা অয়, কুনু সমস্যা নাই। হঠাৎ একদিন লায়লার মায় কইলা, "লায়লার বাপ, আমরার তো প্রতিদিন শর্টকাটে দেখা অয়, চলো আমরা একদিন পার্কো গিয়া দেখা করি।" আমি কইলাম, "লায়লার মা, অত সুন্দর একটা পরামর্শ দিছো, চলো আমরা আগামী শুক্রবারে পার্কো গিয়া দেখা করি।" লায়লার মায় কইলা, "ওকে, ঠিক আছে, আগামী শুক্রবার তারিখ রইলো, ভুলিও না কিন্তু।" এখন আগামী শুক্রবার আইছে, আমি ভুলতাম কি রে ভাই, ফজরর আগে থাকি আমার ঘুম নিদ্রা নাই। বারে যাই ঘরো আই, বারে গিয়া দেখি রে ভাই, আবো আন্দাইর রইছে, ফর্সা অইছে না। বার ঘর, বার ঘর, বার ঘর, বার ঘর করতে করতে হঠাৎ করি একটু ফর্সা অইছে রে ভাই। আমি সাথে সাথে গোসল করিয়া ইজাত মালিশ দিছি রে ভাই, একবারে চামড়া উমড়া তুলি লাইছি সাবুত ঘষাইতে ঘষাইতে। গোসল দিছি, দিয়া আইয়া কাপড় উপড় লাগাইয়া ঘরো পুরানা সেন্টর ডিব্বা একটা আছে, খাইত করি ডালি দিছি আস্তা শরীলর মাঝে। ডালিয়া ওরে ভাই সকাল মনে কর 6:30টা বাজছে, রওয়ানা দিলাইছি পার্কো। গিয়া দেখি পার্কর গেইট লাগাইল তালা মারা, ওয়ালেদি বাইয়া বাইয়া উঠি গেলাম পার্কর ভিতরে গেলাম, গিয়া বই থাকছি এক গাছর তলে বেরেঞ্চিত। সকাল 10টা, 10:30টার সময় তারা পার্কর গেইট খুলছে, খুলিয়া আমারে দেখিয়াউ সাথে সাথে গাছর লগে আমারে বান্ধিলাইছে, কয় আমি চুর। এখন তো আমি বান্ধা অবস্থায় সকাল 10টার সময় তারা বান্ধিছে, 6:30টার সময় গেছি আর 10টার সময় বান্ধিছে। 11টা, 12টা, 1টা, 2টা, 3টার সময় আইছইন লায়লার মা। আইয়া আমারে বান্ধা দেখিয়া কইন, "লায়লার বাপ, লায়লার বাপ, এই কি? তুমারে কেটায় বান্ধিছে, তুমি এখানো বান্ধা কি?" আমি কইলাম, লায়লার মা, বিস্তারিত ঘটনা কইলাম। 6:30টার সময় গেলাম পার্কো, গিয়া দেখি গেইট লাগাইল, দেওয়াল বাইয়া উঠিলাম। তারা 10:30টার সময় গেইট খুলিয়া আইয়া আমারে বান্ধিল, পুরা ঘটনা কইলাম। ইখান হুনিয়া লায়লার মা কইলা, "লায়লার বাপ, তুমি আমার কইলজাটা কাড়িয়া নিছো গি লায়লার বাপ, তুমি অত বড় মনর মানুষ, তুমি আমারে অত ভালোবাসো, সকাল 6টার সময় আইছো লায়লার বাপ। I love you লায়লার বাপ," কইয়া গাছে উছে আমারে আঞ্জা করি ধরছইন, আমি তো বান্ধা। আমি কইলাম, "লায়লার মা, আমিও তুমারে I love you." এরপরে আমারে লায়লার মা ছুটাইলা গাছর থাকি, যে আমার বান্ধা আছলাম, বান্ধন ছুটাইলা, ছুটাইয়া আমারে কইলা, "তুমি অনো বও," কইয়া গেলা গাড়িত গিয়া, গাড়ি থাকি অত বড় ফুলর এক আটি একটা লইয়া আইছইন, লইয়া আইয়া আমারে ওলা দিয়া কইরা, "লায়লার বাপ, I love you." ফুল দেখিয়া তো আমার মাথা গরম অইগেছে। আমি কই, "লায়লার মা, তুমি এ কি করছো? তুমি আমার লাগি ফুল আনছো, আমার লাগি উপহার আনছো, তুমি আমারে কইলায় না, আমিও তো তুমার লাগি ফুল আনলাম অনে, তুমার লাগি উপহার আনলাম অনে। তুমি আমার সাথে চালাকি করছো, তুমি আমারে কইলায় না, এই চালাকিটা তুমি কেনে করছো? আমার সাথে তুমি চিট করছো।" লায়লার মায় কইলা, "ই কি কও? আমি তুমারে ভালোবাসি, তুমারে ভালোবেসে কি আমি তুমার লাগি ফুল আনতে পারি না?" আমি কইলাম, "তে আমি কি তুমারে ভালোবাসি না? আমারে তুমি কইলায় না, আমিও তো তুমার লাগি ফুল আনলাম অনে, তুমার লাগি উপহার আনলাম অনে, তুমি আমারে কইলায় না, তুমি চিট করছো, তুমি একটা চিট, তুমি একটা চালাক।" লায়লার মা ইখান হুনিয়া, "এই, তুমি এইভাবে আমাকে বলতে পারলা, তুমি আমাকে চিট বললা, তুমি আমাকে চালাক বললা, আমি তোমাকে ভালোবাসি না, I hate you লায়লার বাপ।" আমি কইলাম, "আমিও তুমারে I hate you, তুমার মতো একটা চালাক, তুমার মতো একটা চিটরে আমি ভালোবাসি না, I hate you." লায়লার মা, "I hate you লায়লার বাপ," কইয়া ওখান থাকি কান্দি কান্দি দৌড়িয়া গিয়া তান গাড়ির মাঝে উঠিলা, উঠিয়া ঠাস করি দরজাটা লাগাইয়া বুম বুম করি গাড়িটা ছাড়িয়া তাইন ওদিকে গেলাগি কান্দি কান্দি। আর আমিও ওখান থাকি কান্দি কান্দি কইলাম, "I hate you লায়লার মা," কইয়া কান্দি কান্দি ওদিকে রওয়ানা দিলাইলাম। আর বাপ্পারাজের মতো একটা বিরহের গান গাইয়া গাইয়া রওয়ানা দিলাইলাম। অউ গানটা রে ভাই পরে সারা দেশো ভাইরাল অইগেলো গিয়া। ভাইরাল অওয়ার পরে কত মানুষে এই গানগু তারা সিনেমার মাঝে গান গাইছে রে ভাই, গাইয়া গাইয়া হিট গান বানাইলিছে রে ভাই।